हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। मो यूट्यूब चैनल रे आपण मानकु स्वागत करूछी। आज आमे बस स्टैंड रो पार्ट 2 देखिबा चलो। पार्ट 1 जदि आपण माने देखि नांती हेले डिस्क्रिप्शन रे मो लिंक टा देई देछि, आपण लिंक ऊपर क्लिक करिवे हेले पार्ट 1 टा पाई जिवे। चलो बे वीडियोटी आरंभ करिबा। मो बस स्टॉप रे अछि। मो बस स्टॉप रे अछि। नेनु बस स्टॉप लो उन्नानु। नेनु बस स्टॉप लो उन्नानु। मते लेट होउछि। मते लेट होउछि। నాకు ఆలస్యం అవుతుంది। నాకు ఆలస్యం అవుతుంది। ମୋତେ ନେକ୍ସଟ ବସ୍ କେବେ ମିଳିବ? ମୋତେ ନେକ୍ସଟ ବସ୍ କେବେ ମିଳିବ? నాకు నెక్స్ట్ బస్ ఎప్పుడు దొరుకుతుంది? నాకు నెక్స్ట్ బస్ ఇప్పుడు దొరుకుతుంది। ସବୁଠୁ ପାଖ ବସ୍ ଷ୍ଟପ୍ କୋଉଠି ଅଛି? ସବୁଠୁ ପାଖ బస్ స్టాప్ కోఠి వచ్చి? అన్నికైనా దగ్గర బస్ స్టాప్ ఎక్కడ ఉంది? అన్నికైనా దగ్గర బస్ స్టాప్ ఎక్కడ ఉంది? బస్ କେତେ ଡେରିରେ ଆସିବ? బస్ କେତେ ଡେରିରେ ଆସିବ? బస్ ఎంతకి వస్తుంది? బస్ ఎంతకి వస్తుంది? କିମ୍ବା ଆପଣ ଏମିତି ବି କହିପାରିବେ బస్ ఇన్ని గంటలకి వస్తుంది। బస్ ఇన్ని గంటలకి వస్తుంది। ମୋତେ ନେକ୍ସଟ ବସ୍ ଷ୍ଟପ୍ରେ ଓହ୍ଲାଇବାର ଅଛି। ମୋତେ నెక్స్ట్ బస్ స్టాప్ରେ ఓహ్లాయిବାର ଅଛି। నేను నెక్స్ట్ బస్ స్టాప్లో దిగుతాను। నేను నెక్స్ట్ బస్ స్టాప్లో దిగుతాను। ଏଇ ବସ୍ ଦିଲ୍ଲୀ ଯିବ କି? ଏଇ ବସ୍ ଦିଲ୍ଲୀ ଯିବ କି? ఈ బస్ ఢిల్లీ వెళ్తుందా? ఈ బస్ ఢిల్లీ వెళ్తుందా? ଏଇ బస్ କୁଆଡ଼େ ଯିବ? ଏଇ బస్ କୁଆଡ଼େ ଯିବ? ఈ బస్ ఎక్కడికి వెళ్తుంది? ఈ బస్ ఎక్కడికి వెళ్తుంది? ఏ బస్ సిద్ధా ଯିବ? ఏ బస్ సిద్ధా ଯିବ? ఈ బస్ స్ట్రేట్గా వెళ్తుందా? ఈ బస్ స్ట్రేట్గా వెళ్తుందా? కేవ్ బస్ ଯିବ? కేవ్ బస్ ଯିବ? ఏ బస్ వెళ్తుంది? ఏ బస్ వెళ్తుంది? బస్ କେବେ ଆସିବ? బస్ କେବେ ଆସିବ? బస్ ఎప్పుడు వస్తుంది? బస్ ఎప్పుడు వస్తుంది? బస్ ଆସିଗଲା। బస్ ଆସିଗଲା। బస్ వచ్చేసింది। బస్ వచ్చేసింది। జల్దీ చాల బస్ పଳେଇବ। జల్దీ చాల బస్ పଳେଇବ। త్వరగా పదండి బస్ వెళ్ళిపోతుంది। త్వరగా పదండి బస్ వెళ్ళిపోతుంది। నెక్స్ట్ బస్ କେବେ ଆସିବ? నెక్స్ట్ బస్ କେବେ ଆସିବ? నెక్స్ట్ బస్ ఎప్పుడు వస్తుంది? నెక్స్ట్ బస్ ఎప్పుడు వస్తుంది? ଆପଣ କେଉଁ ବସ୍କୁ ଅପେକ୍ଷା କରିଛନ୍ତି? ଆପଣ କେଉଁ బస్కు ଅପେକ୍ଷା କରିଛନ୍ତି? మీరు ఏ బస్కి వెయిట్ చేస్తున్నారు? మీరు ఏ బస్కి వెయిట్ చేస్తున్నారు? ମୁଁ ଏଠାରେ ଅଧା ଘଣ୍ଟାରୁ ଅପେକ୍ଷା କରୁଛି। ମୁଁ ଏଠାରେ ଅଧା ଘଣ୍ଟାରୁ ଅପେକ୍ଷା କରୁଛି। నేను అరగంట నుండి ఇక్కడ వేచి ఉన్నాను। నేను అరగంట నుండి ఇక్కడ వేచి ఉన్నాను। ଆପଣ ଜାଣିଛନ୍ତି କି ନେକ୍ସଟ ବସ୍ କେବେ ଆସିବ? ଆପଣ ଜାଣିଛନ୍ତି କି నెక్స్ట్ బస్ କେବେ ଆସିବ? నెక్స్ట్ బస్ ఎప్పుడు వస్తుంది మీకు తెలుసా? నెక్స్ట్ బస్ ఎప్పుడు వస్తుంది మీకు తెలుసా? ମୁଁ ଜାଣିନି ସେଇଠି କେମିତି ପହଞ୍ଚିବି? ମୁଁ ଜାଣିନି ସେଇଠି କେମିତି ପହଞ୍ଚିବି? నాకు తెలియదు అక్కడికి ఎలా చేరుకుంటాను। నాకు తెలియదు అక్కడికి ఎలా చేరుకుంటాను। ଆପଣ କୋଉଠୁ ଆସୁଛନ୍ତି? ଆପଣ କୋଉଠୁ ଆସୁଛନ୍ତି? మీరు ఎక్కడ నుండి వస్తున్నారు? మీరు ఎక్కడ నుండి వస్తున్నారు? ଆପଣ କୁଆଡ଼େ ଯାଉଛନ୍ତି? ଆପଣ କୁଆଡ଼େ ଯାଉଛନ୍ତି? మీరు ఎక్కడికి వెళ్తున్నారు? మీరు ఎక్కడికి వెళ్తున్నారు? నెక్స్ట్ స్టాప్ କେତେ ଦୂର? నెక్స్ట్ స్టాప్ କେତେ ଦୂର? నెక్స్ట్ స్టాప్ ఎంత దూరం? నెక్స్ట్ స్టాప్ ఎంత దూరం? ଏଇ ବସ୍ କେତେଟାରେ ବାହାରେ? ଏଇ బస్ କେତେଟାରେ ବାହାରେ? ఈ బస్ ఇన్ని గంటలకి తీస్తారు। ఈ బస్ ఇన్ని గంటలకి తీస్తారు। ଏଇ బస్ କେତେଟାରେ ଆସିବ? ଏଇ బస్ କେତେଟାରେ ଆସିବ? ఈ బస్ ఇన్ని గంటలకి వస్తుంది। ఈ బస్ ఇన్ని గంటలకి వస్తుంది। హైదరాబాద్ ଯିବାକୁ କିଛି బస్ ଅଛି କି? హైదరాబాద్ వెళ్ళడానికి ఏమైనా బస్సు ఉందా? హైదరాబాద్ వెళ్ళడానికి ఏమైనా బస్సు ఉందా? బస్ ଏବେ ଯାଏ ଆସିନି। బస్ ଏବେ ଯାଏ ଆସିନି। బస్ ఇంకా రాలేదు। బస్ ఇంకా రాలేదు। హైదరాబాద్ ଯିବା ପାଇଁ ଲାଷ୍ଟ ବସ୍ କେତେବେଳେ ଆସିବ? హైదరాబాద్ ଯିବା ପାଇଁ లాస్ట్ బస్ କେତେବେଳେ ଆସିବ? హైదరాబాద్ వెళ్ళడానికి లాస్ట్ బస్ ఇన్ని గంటలకి వస్తుంది। హైదరాబాద్ వెళ్ళడానికి లాస్ట్ బస్ ఇన్ని గంటలకి వస్తుంది। హైదరాబాద్ ଯିବାକୁ ଟିକେଟ୍ କେତେ ନେଉଛ?
హైదరాబాద్ ଯିବାକୁ టికెట్ କେତେ ନେଉଛ? హైదరాబాద్ వెళ్ళడానికి టికెట్ ఎంత తీసుకుంటున్నారు? హైదరాబాద్ వెళ్ళడానికి టికెట్ ఎంత తీసుకుంటున్నారు? କୋଉ ବସ୍ హైదరాబాద్ ଯିବ? କୋଉ ବସ୍ హైదరాబాద్ ଯିବ? ఏ బస్ హైదరాబాద్ వెళ్తుంది? ఏ బస్ హైదరాబాద్ వెళ్తుంది? బస్ స్టాండ్ କେତେ ଦୂର ଅଛି? బస్ స్టాండ్ କେତେ ଦୂର ଅଛି? బస్ స్టాండ్ ఎంత దూరం ఉంది? బస్ స్టాండ్ ఎంత దూరం ఉంది? ମୁଁ ନେକ୍ସଟ ବସ୍ ଷ୍ଟପ୍ରେ ଓହ୍ଲେଇଯିବି. ମୁଁ ନେକ୍ସଟ బస్ స్టాప్ରେ ఓహ్లేయిజిబి. నేను నెక్స్ట్ బస్ స్టాప్లో దిగిపోతాను. నేను నెక్స్ట్ బస్ స్టాప్లో దిగిపోతాను. ମୁଁ ଅଲଗା బస్ରେ చోడిగలి. ମୁଁ ଅଲଗା బస్ରେ చోడిగలి. నేను వేరే బస్లో ఎక్కిపోయాను. నేను వేరే బస్లో ఎక్కిపోయాను. ମୁଁ ଏଇଠି ଓହ୍ଲେଇବି. ମୁଁ ଏଇଠି ଓହ୍ଲେଇବି. నేను ఇక్కడ దిగుతాను. నేను ఇక్కడ దిగుతాను. ମୋର ବସ୍ ମିସ୍ ହେଇଗଲା. ମୋର ବସ୍ ମିସ୍ ହେଇଗଲା. నా బస్ మిస్ అయిపోయింది. నా బస్ మిస్ అయిపోయింది.